হুনলাম আপনে বুলে যে সুন্দর ইংলিশ মাত মাতইন, ইংরেজি বুলে খুব ভালা জানইন। আমি তো ভালোবাসা করতে উপরে, I love you, forgive me my। আজকে আমি লন্ডন থাকতাম, জানো? ওটা রেকর্ডিং করে রাখো। আমি লন্ডন থাকতাম, বিশ্বনাথর মেয়ে যে বেকারি যে সময় চাকরি করি, এই সময় তো ব্যাপারে ভাবে আরো স্বাস্থ্য অবস্থা ভালো, বুঝছো? ছয় বলেছে ডাইরেক্ট বেকারি দিয়া কইছে, "চল আমার লগে অমুক তারিখে।" গেছইন না নি তাইন? আমি গেছি না। চাচার বাড়ি কুনানো রে বু? জৈন্তাপুর থানাত। জৈন্তাপুর থানাত। কিতা গাড়ি কিতা কত বছর ধরি চালাইরা? গাড়ি চালাইয়ার প্রায় 20 বছর ধরি। ও, সিলেট টাউন ওই? টাউন। তো হুনলাম আপনে বুলে যে সুন্দর ইংলিশ মাত মাতইন, ইংরেজি বুলে খুব ভালা জানইন। আমি তো ভালোবাসা করতে উপরে, I love you, forgive me my, forgive me love, my life is successful, no love you, my life is dangerous, you are understand, go to the my home. ইখানর আস্তা অর্থ কিতা চাচা? আস্তা পুরা বাংলায় কইলিতাম। অয়, পুরা বাংলায় কই না, দিন বেটা, একবার। হিন্দিতে আগে কই। হিন্দিতে নি? হ্যাঁ, প্যার করনে কে লিয়ে, ওলা কইতে হইব আগে। আচ্ছা, ওবায়দি চাইয়া কইন। আচ্ছা, কইতাম নি? I love you, আমি তোমাকে ভালোবাসি। Forgive me love, যদি তুমি আমাকে ভালোবাসো। My life is successful, আমার জীবন পরিপূর্ণ। ও, তাইন ভালোবাসলে। ইখান কিতা চাচির লাগি নি? না চাচির আগে কেউ আছলা? আরে বেটা, কত চাচি আছলা, এটা সব কোনো চান্স ইটা স্কুল জীবনও নি? স্কুল জীবনও। চাচা কিতা জৈন্তাপুরই পড়তা নি স্কুলও? অনই পড়তাম। চাচার নাম কিতা? বদরুল ইসলাম। বদরুল ইসলাম। নাম তো মাশাআল্লাহ সুন্দর। তো চাচা কিতা প্রেমর সার্থক আছলা নি? চেক উক খাইছইন নি? চেক খাইছি না, লাস্টে এটা খাইলাম টাউন আইয়া। একেবারে শেষ টাইম টাউন আইয়া? পাঠানটুলার একবারে পুঞ্জি পাতা সব শেষ। সব শেষ? ও, তো চাচা মনে হয় প্রথম লাইফো খুব শৌখিন আছলা। খুব। খুব। ইটা দেখিয়াও বুঝা যার। চাচার চুলও সুন্দর কিন্তু। শেখ দিছে রে বাবা। বাবরি চুল। বুঝছো? লাস্ট। ইটা আপনারার আমলো তো রাউল কাটিং চুল আছিল। আপনে ইটা রাউল কাটিং চুল কাটরা নি? হয়, হয়। রাউল কাটিং নায় নি? আপনারে যেরা দেখবা আমরার মাধ্যমে, তারার উদ্দেশ্যে আপনে কিতা কইবা? যারা প্রেম ভালোবাসা কররা, এরারে। আরে ব্যর্থ হইয়া মরিও না, আমার মতো এসে রিক্সা চালানি লাগবো। তে আপনে প্রেমো ভর্তি হইয়া রিক্সা চালাইরা। ইটা কিতা চাচিয়ে জানইন নি? বর্তমানে যে চাচি আছইন? বর্তমানে চাচিয়ে পুরা জানইন না। পুরা জানইন না। জানলে তো কিবা রাইত বাদ দিতা নায়। হয়। দৌড় তুলবা। ইখান সত্য নি নি? ইখান সত্য, কারণ আরো কাজ জানি। আরো কাজ জানি। আমি আমার ইচ্ছা করি রিক্সা লইছি। ইচ্ছা করি লইছইন। ইখান আপনার নিজর রিক্সা নি নি? না। নিজর রিক্সা নায়। এমনিতে সিলেট কোন জাগাত থাকইন? শিবগঞ্জ লামাপাড়াত। শিবগঞ্জ লামাপাড়াত। তে আর কোনো ইংলিশ বাক্য আছে নি আপনার? আর ইংলিশ কিতা করতায়, একবারে তো বাড়ি গেল নি, go to the my home। আমি আমার বাড়িত গিয়া, তুমি ভালোবাসতে কান্দা লইয়া যাইও আমার বাড়িত। আমি তোমার ইনো স্কুলো নাই, রাস্তাত নাই, তোমার বাড়িত নাই, আমার বাড়িত যাইও। আচ্ছা নি? হয়, হয়। সুরেট টুরেট খাওন নি চাচায়? সামান্য খাই, সামান্য। ইটা কিতা প্রেমো ব্যর্থ হওয়ার পর নি? হয়, এরপরে। প্রেমো ব্যর্থ হওয়ার পর? জি, জি। প্রথম লাইফো খাইতা না? স্কুল লাইফো খাইছইন না? কলেজ লাইফো খাইছইন? না, পান তো এখনো খাই না। পান এখনো খাইন না? না। তো কিতা আপনার কিতা প্রেম কিতা সীমাবদ্ধ আছিল স্কুল লাইফ পর্যন্ত নি? না কলেজ লাইফো আপনে আছলা? না, স্কুল লাইফো আমি কলেজ লাইফ পর্যন্ত প্রেমরে কোনো গুরুত্ব দিছি না। প্রেমরে গুরুত্ব দিছইন না? যে সময় সার্ভেটিং টাইমো গিয়া ওখান দিছিলাম এক জাগাত মন। দিলে আমার মা বাবা মানিয়া নিছে না, তারাও দিছে না। অনেক টাকা লস হয়েছে আমার। পরে আমি সিলেট ছাড়ি দিছি। দুঃখে? দুঃখে। ঢাকা চাকরি দিছি। ঢাকা? ঢাকার পরে মারছি চিটাগাং, চিটাগাং পরে বরিশাল, বরিশাল পরে রাজশাহী। মাশাআল্লাহ, এরপরে বাক্কা জাগা ঘুরি লিছইন। এরপরে ঘুরিয়া আইছি, আমার মা এখনো জীবিত আছইন, 81 বছর বয়স। খালি মার কারণে। মার কারণে। প্রেম কয়টা করছইন চাচা জীবনে? না, ওই একটা করছি। একটাই? ও এক প্রেম কইরা, এক প্রেমরে সফল করতে পারলা না। আমি মন দিয়া করছি একটা। হাজার হাজার করছইন আমার লগে, আমি না কাউরে চান্স দিছইন না। পাত্তা দেই না। কারণ চাচারে ও এক রোহিঙ্গা রে ও চাচা। চাচা এক রোহিঙ্গা, চাচারে একটু দেখাই ক্লিয়ার কইরা, চাচা এক রোহিঙ্গা কিন্তু। কিলা? আজকে আমি লন্ডন থাকতাম, জানো? ওটা রেকর্ডিং করে রাখো। আমি লন্ডন থাকতাম, বিশ্বনাথর মেয়ে যে বেকারি যে সময় চাকরি করি, এই সময় তো ব্যাপারে ভাবে আরো স্বাস্থ্য অবস্থা ভালো, বুঝছো? ছয় বলেছে ডাইরেক্ট বেকারি দিয়া কইছে, "চল আমার লগে অমুক তারিখে।" গেছইন না নি তাইন? আমি গেছি না। ও, আপনে গেছইন না? আমি কইছি আমার মা বাবারে দিয়ে যাই। ও, আচ্ছা, আচ্ছা। তো আপনে মা বাবারে খুব বেশি রেসপেক্ট করতা? কারণ আমার পাঁচটা বইন আমার পিছনে আছিল। তারা সবরে বিয়া দিছইন? হয়, আমার চেহারা কিতা হয়? আমার বইন কিরম হইব? টাউনও আছইন আমার বইন দুইটা। ও, তো চাচার জীবনও সফল কাহিনীও আছে, আবার ব্যর্থতার কাহিনীও আছে। বেশি, লাস্টে গিয়ে বেশি ব্যর্থতা হইছে। শেষর দিকে গিয়া ব্যর্থ হইছে। প্রথম জীবনে সব সফল। এখন যে তোমার চাচিরে আনছি, তাও বিশ্বনাথর আবার। বিশ্বনাথি, নি? জি, জি, জি। মাশাআল্লাহ, মাশাআল্লাহ। তো বিশ্বনাথ গেলে কিতা অউ, তাইনর কথা মনে হয় নি, ওই যে লন্ডন থাকি যেইন খোঁজ করছিল? আগর কিচ্ছু নাই, এখন তো সব কিছু জায়গা বদলে গেছে। সব বদলে গেছে। যেমন কার পাড়ার অবস্থা দেখো না কেনে, রাস্তা তো বহুত ভালো হয়ে গেছে। আচ্ছা চাচা, আর একটা কাহিনী হইছে গিয়া, প্রেমো ব্যর্থ হইয়া হুনছি মাইনষে গান গাইন। দুঃখর গান গাইন। গাইছইন নি আপনে? নাইট ডিউটি করিয়া। গান গাইছইন নি? হয়, হয়। আচ্ছা, প্রেমো ব্যর্থর এক লাইন গান হুনাইবা নি? এক লাইন গান। কি গান গাইতাম রে বেটা, নিজর গান গাইতে গাইতে শেষ। মনো কইরা গাইলাইন এক লাইন। আমার গান তো বুঝবায় নি, আমি তো চিন্তা করলাম। আপনে গাইলাইন, আমরা বুঝিলাইমু। গুফে গুফে বুঝিলাইমু চাচা। ইটা কিতা কইবে? I am a strong man, you are a ill man. It is a lesson you should heed. God has God, God has God, God is a heaven. I am a strong man, you are a ill man. It is a lesson you should heed, should heed. God has God, God has God, God is a heaven. ও আমার প্রথম গান। ওটাও? জি। ওটাও প্রথম এবং শেষ গান। আচ্ছা, আচ্ছা। অসংখ্য ধন্যবাদ চাচারে। তো ভালা থাকবা চাচা, ইনশাআল্লাহ। দোয়া করি আপনার লাগিয়া। আর কিছু কইতা নি? না, আর কইতাম না। কিচ্ছু কওয়ার নাই। আর বাংলা কুনু প্রেমর গান আছে নি? আর ওটা বাংলা গান। বাংলার আপনে গুরুত্ব দিছইন না তেমন, নি? তো ইংলিশো কিবা ভালা ছাত্র আছলা রে বো? না। আপনে? তে এত ইংলিশ জানইন কিলা? এই যে ইংলিশ গান গাইলা, এই যুগর পর্যন্ত পারতা নায়। আমার ম্যাথে আমি অঙ্কত ভালা আছিলাম। অঙ্কত ভালা আছলা। আর ইংলিশ শিখছি, journey is the very like and the your any country try try the again something something. English. তে ও ইয়ো কিতা? জার্নি করার পরে আমি শিখছি দেশ ঘুরিয়া। দেশ ঘুরিয়া? তখন ট্রান্সলেশন সব আইছে। সব আইছে। অমনে মানে আইডিয়ার উপরে আনলিছইন। টেন্স সব ক্লিয়ার হয়ে গেছে। আচ্ছা, আচ্ছা। আর হিন্দি, হিন্দি কেমন পারইন? হিন্দি তে গেছে গি তো, বাদ নাই। আছিলাম তো ইন্ডিয়াত। ইন্ডিয়াত আছলা? হিন্দি গান? গাইলেও বুকে যেতে পারতা নায়। না, কেউ হিন্দি গাইল দিয়া যাইতে পারতা নায়। না, না, আমারে জিগাইছে, "कहाँ से किधर में?" बोले, "हम तो करीमगंज से है।" बोले, "कहाँ से किधर में?" "दिल्ली से आया है।" "मतलब क्या है?" "बिजनेस करते हैं।" "तुम्हारा गाँव बूढ़ा से नाम बताओ।" "मेरा गाँव बूढ़ा से नाम लोकेश बाबू है।" समझा है? আচ্ছা, আচ্ছা, অনেক সুন্দর, অনেক সুন্দর হিন্দিও কইতে পারইন দেখি চাচা। চাচা কিতা হিন্দি ছবি কার বেশি দেখতা? না বেটা, আমরার জমানাত তো ফার্সিও আছিল, উর্দু আছিল, হিন্দিও আছিল। আচ্ছা নি? হয়, হয়। ও, হিন্দি কুনু ছবির ডায়লগ মারতা নি? যে সময় প্রেম করতা ওই সময়? মারছি না। আর হিন্দি গান গাইতা না? হুনতাও না? গান আগর গানর ইতা পাইতে কই বেটা, ইতা এবলা নাই। নাই নি নি? তে হিন্দি এক লাইন গান হুনাইলাইন। मुरली वाले से मुरली को बजा, सुनो सुनो मुरली को नाचे जिया, कई परदेसियों को दिल लगाया, मुझे तुझे जिसने का मन लगाया, चंडी वाले चंडी को बजा। রেকর্ড নি? चंडी वाले चंडी को बजा, सुनो सुनो मुरली को नाचे जिया। আর কিতা কইতাম, ইতা তো নাই বলে তোমরা। খুব সুন্দর গান চাচা, আজকে আপনার মুখে ওখান ফার্স্ট শুনলাম। তো ধন্যবাদ চাচা, বাক্কা সময় দিছইন, আপনারে অসংখ্য ধন্যবাদ। ভালা থাকবা, আপনার লাগি দোয়া করি।